새가 나타나면은 바로 잡혀 먹을 수가 있어요. 그래서 개미가 구멍 밖으로 한 마리가 먼저 나와요. 그래서 새가 있나 없나 보고 새가 없으면은 너무 좋아서 춤을 추고 나서 한 마리, 두 마리, 세 마리 이렇게 해서 쭉 나오게 되고, 새가 있다 그러면은 얼른 구멍 안으로 도망가야지, 숨어야지 해서 딱 숨는 거예요. 그러다가 새가 사라지면은 다시 또 한 마리가 나오고, 새가 없으면 두 마리, 세 마리 이렇게 나오는 거예요. 자, 그래서 우리 한번 춤을 춰볼까요? 개미 한 마리 구멍 안에서 기어나와서. 새 있나? 드리번, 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 드리번. 새 없다. 짠짜짜짠, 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 짠짜짜짠. 우리 두 마리 나와, 두 마리 이제. 개미 두 마리. 네, 개미 두 마리다. 개미 두 마리 구멍 안에서 기어나와서. 새 있나? 드리번, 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 드리번. 새 있다. 도망가야지, 숨어야지. 와, 무서워, 무서워, 무서워. 야, 새가 사라졌어. 이번에 몇 마리 할까요? 100마리. 100마리. 개미 5마리 구멍 안에서 기어나와서. 새 있나? 드리번, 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 드리번. 새 없네. 짜짜짠, 짜짜짠, 짜짜짠. 이걸 몇 마리 할까요? 200마리. 200마리, 200마리. 자, 개미 200마리 구멍 안에서 기어나가서. 새 있나? 드리번, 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 드리번. 새 없다. 몇 마리 할까요? 마지막. 개미 5만 마리. 5만 마리. 개미 5만 마리 구멍 안에서 기어나와서. 새 있나? 드리번, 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 드리번. 새 없다. 짜짜짜짠, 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 짜짜짜짠.